여기 찜퍼 나가지고 간신히 울었어. 왜 그런지 몰라도 찜퍼 났어. 증상이 네. 지금 소리가 크게 난다. 컴퓨터 소리가 크게 난다고요? 근데 CPU가 계속 100%네. 메모리 너 유키가 아무것도 안 하고 있는데. 아무것도 안 했는데 6기가 잡아먹고 있어요? 이 소리. 이것만 이제 파츠를 구해서 갈면 돼. 시켜주는 모습. 노트북 소리 지금 오신 거예요? 야 이거 갱신이 어렵어. 이게 찜빠 나가지고 껍데기요? 여기 찜빠 나가지고 간신히 어렵어. 왜 그런지 몰라도 찜빠 났어. 간신히 어렵어. 이 증상이 네. 지금 소리가 크게 난다. 컴퓨터 소리가 크게 난다고요? 소음. 노트북? i5 10세대거든? HP 거? 네. 근데 얘는 좀 문제가 있어. 윈도우도 아무것도 안 해도 CPU 100% 먹고 있어. 이거 그냥 킨 상태 아니에요? 근데 CPU가 계속 100%네. 메모리 너 유키가 아무것도 안 하고 있는데. 아무것도 안 했는데 6기가 잡아먹고 있어요? 좀 업데이트도 하나? 인터넷에서 쓰고 있잖아. 윈도우도 다시 깔아달라고 했거든? 근데 소리가 안 나네? 유튜브 한번 들어. 이 소리. 존나 시끄럽지. 무슨 소리예요 이거? 이 쿨러 들어가는 소리. 쿨러? 이 쿨러가 네. 딱 봐도 앞에 놨지. 잘 돌지도 않잖아. 이거는 수리할 수 있을지 모르겠네. 이게 수리 안 하면 이거 파츠만 이렇게 구해서 갈면 되긴 하는데 이게 파는 데가 있을지 모르겠다. 해외에서 짓고 해도 되고 여기 시리얼 넘버 있잖아. 여기 네. 가가지고 내가 소리 되고 나서? 다시 그때 다시 찍어야 될 것 같아. 한참 걸리고 꺼져도 계속 도네 팬이. 껐는데 왜 도는 거야? 아직 안 꺼진 거죠? 여기 전원 텐데. 개 뜨거워. 뜨거워. 뺐고 이거 펴봅시다. 하는 게 정석이긴 한데. 이것만 이제 파츠를 구해서 갈면 돼. 네. 근데 얘는 못 고치겠네. 이 오일 넣고 이런 데가 없네. 어떻게 하냐? 이거를 구해서 달아줘야 되나? 이것도 두 개가 똑같나? 완전 똑같네. 이거 그냥 구해서 갈고 윈도우 새로 깔고 그렇게 진행합시다. 네. 윈도우도 빼가지고. 이건 SSD인가요? SSD 여기서 이렇게 딱 하고. 그리고 이거 홈브리스 제도포 안 해도 될 것 같아. 여기까지 열전도 되게 잘 돼. 그러니까 여기서 여기까지 열이 전도를 잘 하려고 서머그리스를 바르는 거거든. 네. 근데 여기까지 뜨거운 거는 열전도 되고 요거를 파는 데가 있을지 모르겠다. 봐야겠네요. 이거 이제 온 다음에 찍던지 아니면 이게 영상이 더 안 나오면 그냥 이거 뺀 걸로 알아야 돼. 빼버린 걸로 알고. 네, 알겠습니다. 새 거를 받았어요. 새 거 주문해서 받았습니다. 얘는 이거 스피스 써있네. 네. HP에서 만든 거 아니겠지? 이거 약간 인도는 다시 깔았어. 네. 다시 껴주는 모습. 돌아가면 확인을 해야 되는데. 못 봤어? 카메라를 봤을 거야. 처음에 딱 켰을 때 돌아가거든. 켜질 때만. 아니 근데 열받으면 돌아가겠지. 열받으면 돌아갈 텐데 그때랑 많이 틀린 게 CPU를 16%? 16%밖에 안 쓰네 이제. 그때는 아무것도 안 해도 바꿀 수 있잖아. 16%. 메모리가 일단 반토막. 그때 6기가 넘게 썼지. 이게 이제 저번에는 CPU 계속 썼잖아. 컴퓨터를 안 써도. 근데 이제 윈도우 다시 깔아가 열이 안 받잖아 컴퓨터가. 근데 열이 안 받아. 그때 열 안 받아서 팬이 안 들어가는 거예요? 유튜브는 들어가고 있거든. 이제 재부팅하고 팬 쪽 보면
껐다 켰다. 왜 안 나지? 소리 안 납니다.